봄스다 볼까요? Before you start, 만나라기 볼까요? 아마나민조스 나사미나이 나그마마할 살라마포사 빠글리타스사 아민 불라사 까하툴란사 임페르노 아날랑이 보까미 빠라사 마라밍 마을라간 칼룰루와 우빵 실라이 말릭타스 아날랑이 보까미 빠라사 마라밍 칼룰루와 우빵 실라이 말릭타스 사파마기 딴낭 인당 바이블 세미라 바큐사 알리윈 아트 히무킨 니뉴포 악마가 카파티드사 판데미아 바키우사 나와이 월랑 시누만포 앙 마티소 다일사망아 바그 히랍 아드 바그 두루사 바키우사 바갈링이 닌여포 꿍 마이롬 망아카파디 나마이사키 파라사 인용 하와 아테사 라유닌낭 까닐랑 부하이 바키우사 사만 인여포 까미 나 나그티티 왈라 사 인용 살리타 나와이 말라만포 나밍 앙 인용 칼로반 아트 마우나완 앙 인용 망아 살리타 사포망 이탄낭 솔몬 나이도 아트 나와이 순딘포 나밍 앙 인용 칼로반 힌디포 나밍 마가가왕 마우나와 안 인용 살리타 꿍 왈라 안 인용 뚫롱 바키우사 사만 나와까미 낭 에스피리뚜 산토 아드 가바얀 뿌까미 사 에스피리뚜 산토 라망까미 나나 으티티 왈라 이디나 달랑이 뿌나미 니토사 빵을란 나사미나이 나그마마할 아멘. 북산보나틴 사 운항고린도 운항고린도 챕터 9 427 운항고린도 챕터 27 챕터 9 verse 27 바사인보나틴 사바이 우니 신우수핀코 앙아킹 까타완 아드 기나가와 이동 알리핀 우방 바카타포스나 바카팡 아랄 아코사 이바 아코 미스모 아이 힌디 이따 구일 항아야연 나그 아랄 라틴 뚱꿀사 앙다옹 이티나 따 구일 디도 시 아포스톨 파블로아이 나타코 나샤아이 이타쿠일 빌랑 이상 망가가와 남기오스 디니 디시 플리나냐 앙깐냥 까타완 우빵 스무노드 사깐냐 우빵 마타포스냐 앙깐냥 뚱꿀린 빌랑 망가가와 낭조스 한강사 훌리 사카사이사이안 마이롱 바라밍 따오나 민상 기나밋 문인 나이타 구일 사카빌랑 반다 마이 망아 따오옹 마타포스 앙카닐랑 망아 뚱꿀린 한강사 훌리 아드 뚜마요사 하라판낭 빵이노온 디도 앙 이티나 꾸일 사 부엉 비브리아이 이상 나빠까 할라강 박사 띵남보나틴 사 베르시클로 27 운항고린도 챕터 9 버스 27 문이 신우수 빌고 앙 아킹 가타완 아드 기나가와 이동 알리핀 우팡 바카타포스나 바카팡 아랄 아코사 이바 아코 미스모아이 힌디 이타쿠일
Ipinang aral ni Apostol Pablo ang Ebanghelyo kaya maraming church ang naitayo. Sa katunayan, lalong-lalo ipinang aral ni Apostol Pablo para sa mga Gentil. Kaya maraming churches ay naitayo. Siya ay talagang bahalagang mang-aral ng Ebanghelyo. Ngunit, natakot siya. Kung gayon, ano ang kanyang kinakatakot? Pagkatapos na makapang-aral siya sa iba, siya mismo ay hindi itakwil. Lalong-lalo sa mga kawa ng Diyos. Kaya isinulat niya tulad ng versikulo 26. Kaya't ako'y tumatakbo na hindi kaya ng walang katiyakan, hindi ako sumusuntok na hindi kaya ng sumusuntok sa hangin. Si Paul ay nabuhay ayon sa ang salita ng Diyos at kalooban ng Panginoon at upang siya ay hindi itakwil at magpapakumbaba, nabuhay siyang namamatay. Kaya sa 1 Corinto chapter 15 verse 31, ako'y namamatay araw-araw. I die daily. Ako'y namamatay araw-araw. Dahil kanyang laman ay malakas. Ne? May pag-nanasa ng laman kahit siya'y naligtas. Tayo rin, tayo ay naligtas pero may laman. May sinful nature. Kaya kailangan natin ng pag-ingat. Kaya pag-aaral natin tungkol sa tao na itinatakwil. ang pamamagitan ng sermon ay ang taong itinakwil. First, hindi kailanman itinakwil lang Diyos ang kanyang mga anak. Lalong-lalo, hindi itinakwil lang Diyos ang mga brother at sister na gumawa ng isang tipan ng dugo. Sinasampalatayanan natin na ang tipan ng Diyos na ang mga Kristiyano ay hindi mapapahamak. Kaya ang kaluluwa ng mga brother or sister ay ligtas magpakailanman. Buksan po natin sa mga awit chapter 37. Mga awit chapter 37 verse 28. Pasahin po natin sabay-sabay. Sapagkat iniibig ng Panginoon ang katarungan, hindi niya pababayaan ang kanyang mga banal. Sila'y iingatan magpakailanman, ngunit ang mga anak na masama ay ititiwalak. Tingnan po natin sa ang mga anak ng masama.
Ang mga taong hindi naligtas ay iti nakuil magpagkailan. Sa Roma chapter 1, may mga tao, lalong-lalo, hentil. Roma chapter 1 ay isulat para sa hentil may kasalanan and mga taong masama dahil naglikod ng Diyos-Diyosan naglilingkod ng Diyos-Diyosan kaya may sexual immorality. Kaya maraming kasalanan at may mga tao masama. Ang mga taong hindi naligtas ay itinakwil magpakailanman. Kaya God allows. Sila ay naitaguyo. They were disqualified. Naitaguyo. Alam ng Diyos sa kanyang puso, marumi at masama sa harapan ng Diyos, kaya sila ay naitaguyo. Ang dahilan kung bakit itinakwil ng Diyos ang mga tao na hindi naligtas ay dahil kalaunan ay naitatakwil nila ang Diyos. Ngunit hindi lamang tayo iligtas ng Diyos, kundi hindi rin niya tayo pababayan at tayo ay pananatilihin magpakailanman. And hindi kailanman itinakwil ng Diyos ang mga brother at sister na nagtitiwala sa Panginoon at nabubuhay para sa Kanya magpakailanman. Buksan po natin sa mga awit, chapter 37. Mga awit chapter 37, verse 9. Basahin po natin sabay-sabay. Sapagkat ang masasama ay tatanggalin, ngunit ang naghihintay sa Panginoon ay magmamana ng lupay. Kung tinagian ng Diyos, ang magkasalanan sila'y pupunta sa impyerno. Pero, tingnan po natin sa versikulo 9, huling bahagi, ang naghihintay sa Panginoon ay magmamana ng lupay. May pangako mula Panginoon, ibibigay niya sa akin, ano po, ang mana, inheritance. Ito ay langit, and ito ay kaluwalhatian. May pangako mula sa Diyos. Ito, magmamana ng lupain, ito ay, ano po? Mana. May pangako mula sa Diyos. And, versikulo 10, mga awit chapter 9, verse 10, basahin po natin sabay-sabay, at silang nakakakilala ng iyong pangalan ay magtitiwala sa iyo sapagkat ikaw o Panginoon ay hindi nagpabaya sa mga
나그 하나사 이요. 나나날랑인 나딘 앙 빵알란 낭 조스 아노포 앙 빵알란 낭 조스 마라밍 빵알란 낭 조스 날로날로 빠그 이비 God is love God is love 앙 빠그 이빙 낭 조스 and 까하바간 네, 까하바간, 까하바간 낭조스. 다이사 간양 까하바간 아드바그이비, 따요아이 나그티티 월라사 간냐, 까야 나만 따요아이 리그다스. 사바방이탄 낭 바그이비 아 까하바간 낭조스 따요아이 날리다스 엔 마이 빠그이비 사팅 푸소 가야 we can preach the gospel not only our beloved but also 이방 땅 다에 나이스냐 나이스 낭조서 앙 이방을 할랑 에방 헬료 para sa mahalagang kaluluwa. Pinaka masaya siya. Kaya, we preach the gospel not only our beloved, not only our families, but also 이방 땅. 그야 pagkatapos, napa buhay muling na nakabuhay ni Jesu Kristo, sinabi niya, sinabi ni Jesus, preach the gospel to all creatures, wherever and whenever. Let's preach the gospel. Ito ang kalooban ng Diyos. Ang mga taong nakakakilala ng kanyang pangalan at nagtitiwala at naghahanap sa Diyos ay hindi itinakwil. Sila ay hindi mga taong palasimba, kundi mga tunay na Kristiyano. Ang mga tunay na Kristiyano ay kilala ang Diyos at nagtitiwala at naghahanap sa Kanya. Pabalik sa mga awit, chapter 37, versikulo 25. Mga awit, chapter 37, verse 25. Basahin po natin sabay-sabay. Ako'y naging bata at yayoy'y matanda na Kayumay hindi ko nakita na ang batuwid ay pinabayaan ni ang kanyang mga anak ay namamalimos ng tinapay. Naranasan ni Haring David na ang mga taong batuwid ay hindi kailanman itinakwil. Kaya, naniniwala tayo na ito, versikulo na ito ay totoo, naniniwala tayo. Kaya, nagtitiwala tayo ng Diyos. Kaya, Hebreo chapter 13 verse 5, may pangako, Mula sa Diyos, sa anumang paraan ay hindi kita iiwan o pababayaan man. Sa anumang paraan ay hindi kita iiwan o pababayaan man. Brothers and sisters, naniniwala ba kayo na ang Biblia ay totoo? Kung gayon, mahari tayo.
나 베르시클로 나 이도. Brothers and sisters, physically, 마이라까바오 마야만, 예, 마야만, 예, 힌디 마야만, 마이라, 예, 마이라. 마라밍 브라더 제시 더스 마이라. 가인 남 마이라 오 마야만 따요아이 막디 왈라사 디오스 막디 왈라사 조스. 군가요 이잉하던 따요 낭조스 샤이 낭하고 사 아누망 빠라 안나이 힌디 기타 이완 오 빠바바 야만 이또아이 힌디 바가이나 예, 힌디, 예, 바가이, 에사, 부엉, 문도, 이 또아이, 바가이나 왈랑한가. 바가이나 왈랑한가. 마이빵하고 불라사조스. 아, 따이와이, 뿌뿐따사 랑잇, 엔, 왈랑, 에, 빠구두루사, 엔 월랑 스트레스, 월랑 파이낸셜 프로브레마 썰랑이 마이 깔루알 하띠, 깔루알 하띠, 깔루알 하띠안 아트 까사이 까시안 빨라기사 랑잇 엔 올소 메론빵하고 물라사조스 까이 호수에 북산보나띠인 사 호수에 챕터 1 호수에 베르시클로 5 and 6 바사이보다 띠사바이사바이 월랑시누망따오 앙 막다따 꿈바이 라반사 이오살 라한낭망아 아라우낭 이용부와이 꿈바노 아꼬이 나카사마니 모이세스 아꼬이 마카카사마 모린 힌디기타 이완니 빠바바야만 막바 깔라카스카 아트 막바 까타빵 나마부디 사빠카 이빠빠 마나모사 바양이도 앙 루파이나 아킹 이피나 아코 이비비가이사 까닐랑 망아 니누노 엔 베르시클로 8 바사인보나티 사바이사바이 앙 아클란나 이또낭 가우투산 아이 후아그 알신사 이용비비 꾼디 이또아이 이용 빠구 부블라이 불라얀 아라와 아가비 우방 이용 마스노드 앙 아연사 라낭 낙가술라 니도 사바카 꿍 막가 가요이 이용 빠기긴 하와이인 앙 이용 라카 아드 막가타모 까낭 따군빠이 아, 삐똥 우리낭 뜨리보사 가난 아이 마이로운낭 알마스나 가와사 바칼랑 빠나온나 이온 사카닐랑 반다 안왕 이비까이 낭조스 까이 호수에 띵남포나틴사 베르시클로 파이 아쿠이 마카카사마 모린 힌디키타 이유안니 빠바바야만 이도아이 앙빵하고 물라사 요스 엔팅 나쁘나틴 사 베르시클로 6 막바 깔라카스카 아트 막바 까타빵 나 마부티 사파카 이빠 이빠빠마나 모사 바양 이도 앙 루파이나 아킹 이피낭 아콩 이비비가 이사 까닐랑 망아 니누노 네 인코리지 encourage 낭 조스 막바 깔라카스카 막바 까타팡나 마부티 이빠빠마나 앙두바이 까야 나빠속 시 호수에 아트 이스라엘이다 이스라엘이다 사카나안 예.
가까이 마이랍 시추아션, 앙 시추아션 아이 마이랍 빼로 낙가빠소 사 카나안. 가야사 망아 아위 챕터 1 앤 디도 사 호수의 챕터 1 안원 까일랑한 앤사 에페소 챕터 6 안원 까일랑한 빠르사 아딩 부아이 크리스천 라이프 따위와이 파이팅 까사마니 사타나스 까사마니 사타나스 까야 안원 까일랑한 힌디 건 힌디 미사일 힌디 에 뉴클리어 웨폰 아노 아노 깔랑아 살리타 낭조스 이또아이 스피리추얼 바까이 에스피리추얼 나 바까이 가야 아라오 아라오 아노 안 깔랑아 예 아노 답바 나틴 기나인 앙 살리타 낭조스 일랑 아라오 일랑 베세스 일랑 베세스 일랑베세스 가까인 에 가까인 마사라 바까인 앤 스낵 일랑베세스 유저리 에 시나비 낭 망아 브라더젠 시터스 따톨롱베세스 바까인 아트 달라왕베세스 스낵 예 리망베세스 꿍가연 빠노나만 볼까요 일랑 챕터 일랑 챕터 낭 비브리아 바바사인 아라우 아라우 민산 패스 에? 민산 패스 사아딩 크리스천 라이프 궁 월랑 살리타 낭조스 사아딩 부소 anytime yeah, we can be tempted 사니 사타나스 가야 띵남보나틴 사 베르시클로 8 앙 아클라나 이또 낭카우토사나 이 후아그 알리신 사 이용비비 예 파라사 아누포 파라사 파라사 예 디그만 디그만 까사마낭 카나안 예 삐똥 우리낭 끄리보 사 카나안 앤 꿍 이또와이 이용 빠구 부블라이 불라얀 아라우 앗 가비 우빵 이용 마스노드 앙 아이언살 라한낭 낙가술라떼 디또 사 망아 아위 챕터 1 올소 시나사비낭 비브리아 빠구 불라이 불라얀 불라이 막 불라이 불라얀 아라오 앗 가비 아라오 앗 가비 시구라도 바사인 바바사인 바바사인 낭조스 살리타 낭조사이 임포단테 엔 마스 임포단텐 바가이 아이 예. 막 불라이 불라얀 예. 알람나틴 앙 하욕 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 부 아노 카우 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 에? 카우 카우 하욕 카우 말라키 오한 발리 말라키 그거요 아노한 바까이 이나인 닐라 아 까르네 오와 할라만 에 할라만. 빼로 나기기 말라키. 바기 뭐? 막 불라이 불라야. 예. Chewing the cud. Chewing the cud. 예. 가야. 예. 나기기 예. 말라키. 엔 사바깟 꿍 막가 가요이 이용 빠기기 하와인 앙 이용 라깟 아 막다따모 까낭 따군빠이 사아팅 크리스천 라이프 아노앙 빠라안 아노앙 빠라사
tayo ay maging tagumpay, ito ay ang salita ng Diyos. Sa ating Christian life, pananampalataya ay importante. Pero hindi natin alam ang salita ng Diyos kung gayon walang pananampalataya o bahina ng pananampalataya. Kaya kailangan salita ng Diyos, pananampalataya ay importante. And also, importante bagay ay pag-ibig. Pagkatapos ng kaligtasan, pag-ibig. Ayon sa ating pananampalataya, kapag tayo ay lalago, may malakas pananampalataya, kung gayon, sigurado nagtamo tayo o malakas pananampalataya. Kaya pagkatapos ng kaligtasan, kailangan malakas pananampalataya at pag-ibig. May pag-ibig ng Diyos sa ating puso, kaya minamahal tayo ng Diyos at ng ibang tao. Dahil muna nagtanggap ng pag-ibig ng Diyos, kaya pwede ito. And also, dapat natin alamin justice. Minsan, maraming tao misunderstand. Ang pag-ibig lamang importante. Pero hindi po. Pag-ibig at justice, kailangan pantay. Nandiyan niyo po ba? Sa church. Sa krus, ang pag-ibig ng Diyos at justice ay natupan na. Kung hindi kailangan justice, hindi kailangan paghukom sa krus si Jesus Kristo. Okay? Just sa pamamagitan ng kamatayan, Mary siya, forgive all people's sins, no problem. Pero kung walang justice, kung ngayon tao hindi nila alam tungkol sa kasalanan. Kasalanan ay malakas pinaka madumi, pero hindi nila alam. Kaya Jesus Christ received the judgment sa cross. And kung walang pag-ibig, only my justice, kung ngayon walang mercy. Kaya sa cross, and ang gawa ng Diyos sa lumang tipan, sa bagong tipan, may pag-ibig ng Diyos at justice ng Diyos. Sa church, ano ang importante? Pag-ibig. Sa 2021, sa General Fellowship, All Saints Fellowship, tema, pag-ibig. Ang pag-ibig ng Diyos. Pero sa church, also justice ay kailangan. Halimbawa, kung may malakas kasalanan, brothers and sisters ay malayo mula sa fellowship, ibig sabihin mula sa Panginoon. Dahil sa malakas kasalanan, pero dahil sa pag-ibig, church can allow? Hindi pwede. Kung ngayon, Holy Spirit cannot work sa church. Kaya sa church,
빠그이비가 이 임포단테 올소 쪼티스 린 난디언 좀 봐봐. 예. 다일 예. God is justice and 빠그이비. 난디언 좀 봐봐. Brothers and sisters, 랄룩랄룩. 예. Fathers, brothers, 사인용 바이, 사인용 바이. Father. Father, 깔랑한, 빠그이비 at justice, 빠르사, 망아 아나. 난이연이고. 에드 다이, 인용 바하이 can be built strongly. 난이연이고. 빠그이비 at justice. 가야, 사 헤브리오 챕터 12, and 사 가이간 챕터 3. 예. 나카로, 마이로, 메론, 디시플리나. 디시플리나 이또 아이, 저스티스. 나디언이 뭐가? 예. 저스티스. Brothers and sisters shall not be lost. 예. 힌디, 힌디, 나이 땄다 구일. 예. 힌디 나이 땄다 구일. 빼로, 마이 디시플리나. 다일, 미나마할 따요낭조스. 난지냐니 보고. 디바. 월랑사고. 예. 깔랑한 나딘, 낭살리타낭조스 마이오스. 까야 사아띵 부하이 빠라사 디그마한 삐녹 안왕 삐나카 임포단땡 바가이 이또아이 앙살리타낭조스 앙살리타낭조스. 까야 사아라오 아라오 후아그 막 불라이 부블라이 불라얀 베라 앤 파이낸셜 프로블럼 예 안왕 까일라 예 살리타낭 조스 마 불라이 불라얀 앤 브라더즈 앤 시터스 이사이신 나띠나 마링 따요 이따구일 물라사 마가 가와낭 빵이노 온 북산보 나틴사 리비디쿠스 챕터 14 리비디쿠스 챕터 14:33 바산보 나틴 사바이 시나비낭 빵이논 끼나 모이세사 달로 박다띵 인요사 루파인낭 카난나 아킹 이비니가이사이요 빌랑 빠그아리 아다고이 나글랄라가이낭 사킨나게동 사이상바이사 루파인 인요 꽉아리 앙마의 아리낭 바이아이 랄라피사 파리사 사사비인 마이론 야탕 이상 우리낭 사키사 아킹 바하이 엔 베르시클로 40 바사인 보나디 사바이 아이 이빠구 우토스 옹아낭 파리 나 알리신 앙망아 바통 끼나로로난 낭 살롯 아디 이따폰 앙망아 이윤사 이상 닥콩 마루미사 라바스낭 바얀 엔 베르시클로 42 바사이보나티 사바이 아테 신라이 꾸꾸아낭 이방망아 바토 아테 이아하틸리사망아 바통 이온 아테 꾸꾸아낭 이방 빰빨리따다 바라사 바하이 예. 이또아이 마부팅 할림바와 예, 사파마기탄낭 알라이 예, 사 이스라엘 낭 이스라엘리다 이또 사 베르시클로 44 사킨나 깨똥
사킨 나케똥 아이 마루미 빠노나만 뽀가이 브라더젠 시터스 사 가살라난 가살라난 아이 마루미 마루미 가야 사 루망티반 사킨 나케똥 아이 두무두고이 가살라난 가살라난 예 액츄얼리 무캉 예 마루미 사킨 나케똥 알람이냐 뽑아? 알람반이냐? 어? 사킨나 깨동? 예. 무캉 마루미. 사, 베르시클로 44. 앙 사킨나 깨동 아이 뚜무뚜꼬이사 가살라난. 엔. 앙마 바통 끼나로 로난낭 살롯 아이 이따 따폰. 예. 이따 따폰. 사 베르시클로 40 알리신 앙망아 바통 끼나로 로난 낭 살롯 아 이따폰 예 이따폰 앙망아 바통 끼나로 로난 살롯 아이 이티나폰사 이상 다콩 마루미사 라바스 낭 바얀 안왕 끼노뚜꼬이 낭망아 바통 끼나 로난 낭살롯 이또아이 앙따옹 마이 까살라난 사 철치 앙 까살라난 사 철치아이 답반나 마이 따폰 예 마이 따폰 다일 앙 에스피리토 산토 아이 힌디 에 구마가라. 네, 힌디. 앙마 따옹마 마이 까살라나이 힌디 마가가미 빠라사 가와인낭 디오스. 네. 할림바와 시후다 사할림냐 예. 이방 따오 아이 에, 예. 유스도 빠라사 에반겔리오 change. Actually, 앙조스 아이 힌디 stop. 사칸냥 가와. 다일 mighty God and 따급박을리 따급박을리 따스 따급박을리 가. 앙조스 앙조스 아이 부아이 가야. 앙조스 아이 힌디 stop. 사칸냥 가와. 그마요 사 철치 who can be used to 빠라사 악마가 가와낭조스 faithful brothers and sisters humble brothers and sisters yeah. and brothers and sisters 나 스무노드 스무노드 낭살리다 낭조스 신라 아이 유스도 빠르사 악망아 가와남조스 꿍메론 프로브레마 빌랑 니더스 이방 니더스 will be replaced 앙조스 아이 힌디스탑 사칸냥 예, 가와 난디아니 고바 가야 한강사 와카스 한강 깜빡어 따요 아이 맡기기다 낭조스 예 let us be humble 이또 아이 아노 앙빠라안 예 우방 따요 아이 예 따가군바이 예 따가군바이 앤사 루망티반 마이 할림바와 마부딩 할림바와 나이따 꾸일랑조스 시 사울 북산포 나딘 사 운항 사무엘 운항 사무엘 챕터 15 베르시클로 22 운항 사무엘 챕터 15 Verses 22 and 23. 바센보나틴 사바이 사바이. 아드 시나비니 사무엘. 앙팡이 노온 까이.
마이 말라킨 카시아한 사망아 한독 나 시누스노그 아테 사망아 알라이 가야낭 박스노드 사티닝낭 빵이논 디약 앙 박스노드 아이 마스 마부티 카이사 알라이 아다 앙 파키키니 카이사 타바낭 망아 뚱빵 날라키 사파깟 앙 파그히히 막식 아이 가야낭 카살라난낭 빵쿠쿨랑 아다 앙 카티 가산낭 울로 아이 가야낭 카탐 팔라사난 아테 파그삼바 사망아 디오스 디오산 사파깟 이티나 쿠일모 앙 살리타낭 빵이노온 이티나 쿠일 까린냐 사 파기깅 하리 시 하링 사울 까빠그 샤 아이 나깅 하리 피나카 마쁘빠 꿈바바 마쁘빠 꿈바바 사 하라판 남겼어 사 가두나야 샤 아이 소브랑 보기 앙 보기 예 앙 보기 때로 앙 보기 아드 마쁘빠 꿈바바 가야 빌랑 하리 에사 이스라엘 때로 깔라우난 예 샤이 나긴 예 힌디 마빠빠 꿈바라 가야 알리스나 물라사 조스 나디냐니 보바 우나시 하링 사울랑 이스라엘 아이 피나바 야한 다일 힌디샤 마스노드사 살리타낭 조스 이누투산 낭조스 시 하링 사울나 리플린낭 루부산 악망아 아말렉기다 우니 샤이 숭노드낭 바야 라만 깐냥 피나타 이 악망아 아말렉기다 문이 이띠니라냐 아 낭따옹 바얀 악망아 뚜빠 아트 바카 아트 악망아 마부부띵 바가이 앙 바하경 박스노드 아이 힌디 박스노드 브라더 존 시터스 마리 실라 미스 언더스탠 마스 순노드 아코 낭살리타 낭조스 가야 노 프라바 꿈가요 예 이빅사비힌 아이 힌디 막바빠 꿈바바 왈랑따오 토틀리 스무스노드 낭살리타 낭조스 토틀리 네 가야 답반 나딘 에 답받다요 마기깅 마빠빠 꿈바바 마빠빠 꿈바바 이도 excuse 시 하링 사울 힌디 아고 아킹 바얀 예 힌디 피나타이 힌디 피나타이 앙망아 바가이 낭 아말레 예 excuse 이토아이 카사랑 also 힌디 예 숨어노 가야 사 베르시클로 22 띵남보나틴 사 훌링 바하기 앙박스노드 아이 마스 마부티 가이사 알라이 세크리파이스 사딩부와의 파르사 이빵하랑 예방헬료 까일랑한 예 까일랑한 빠그시시 예 빠그시시가 아트 세크리피쇼 아트 시가시 까일랑한 때로 아노 앙 마스 임포탄데 이도 앙
박수 노드 아이 마스 마부티 가이사 알라이 이또 알라이 아이 두무두고이 시가식 시가식 네. 마이 질 마이 패션 때로 아노아 마스 임포탄데 앙 박수 노드 앙 박수 노드 사카도나연 사철체 까빠그 신라이 날리따스 마라밍 살리따 앤 마이 마라밍 오피니언 앤 익스피리언스 앤 너리지 빼로 아연사 크리찬 나이프 샤 아이 나기깅 아노 막바빠 군바바 아 체인지 체인지 예. 예. 까야 까빠그 신라이 날리따스 뚤라드낭 아노 아소와 바보이 응? 아소 베리 노이지 아소 응? 빼로 깔라우난 네? 나바고 네? 뚤라드낭 뚜빠 네? 뚜빠 젠틀 앤 험블 네. 나디아니 보고 이도아이 빌랑 크리차노 피나카이보단데 살루망티반 마이 마부팅 할림바와 에소 아트 하쿠 에소 아트 하쿠 에소 아노 앙구스토냐 캐칭 하요 캐칭 하요 예 살라바스 살라바스 페로 하쿠 아노 앙 나이스냐? 하코. 메디테이션. 메디테이션. 예. 까야, 나인틴 디안냐? 아노 앙 깔로 오반 낭조스. 아노 앙 나이스 낭조스. 나인틴 디안냐? 크리찬오 답반 마긴 하코. 하코. 예, 제이콥. 가야 깔랑한 메디테이션 깔랑한 빠날랑인 꿈가요 시그라도 따위와의 마린 마기 둘라드니 하고 예. 앤 앙빠키키니 아이 마스 마부티 가이사 따바낭 망아 뚝방 랄라키 사 아팅 부아이 크리찬오 앙 마할라강 바가이 아이 앙 빠키키닉사 살리타난 교스 앙 마가 따옹 힌디 나키키닉 아이 마링 이따구일 물라사 가와인남 교스 그마요 신호왕 나그사사 월랑 바할라사 빵이논 아드 우말리스 물라사 펠로쉽 신라 앙 마가 따옹 힌디 낙기기닉사 살리따낭 조스 이또 아예 dangerous 사딩 크리찬 나요 사 설몬 알람코 신호 아이 포커스 포커스나 살리따낭 조스 오 힌데 궁마이 브라더젠 시터스 나 힌디 포커스나 살리따낭 조스 궁가연 I worry and I pray for them. 다일 dangerous. 시구라도 easily my 뚝손이 사타나스 군가요 마달리 easily they can leave Alice Alice 물라사 펠로쉽 앤 살리타 낭조스 이또아이 뚜무뚜꼬이 빵이논 군가요 totally they cannot be used 예, 신라아이, 나이 따따, 꾸일. 나이 따따, 꾸일. Big problem. 예. 신라, 악마가 따옹 힌디, 낙기기닉사, 살리따낭 조스. 악마가 따옹, 낙기기닉낭, 마잉 아트사, 살리따낭 조스. 사, 루말라고 낭 마이오스 가야낭 이상 쌍골
나 나그나나 있으나 이상 말리니스 나 가타스 앙 박스노드 아이 이상 우리난 삐나까 말라강 바가이 사땡 구하이 크리스티아노 악마가 따옹 힌디 숭우스노드 아이 마링 이따구일 물라사망아 가와인난 교수 가연이 하링 사울 띵남보나딘 사 운항 사무엘 챕터 16 verse 1 운항 사무엘 챕터 16 verse 1 바사보나딘 사바이 시나비낭 빵이 노온가이 사무엘 한강 까일란모 이약간 시 사울 가용 이띠나구일고사 나샤 사빠기깅 하리사 이스라엘 꾸누이 모낭 랑이스 앙 이용 숭아이 아트 후마요가 이수수고 기타이 해시나 따가 베들레헴 서파칼 아꼬이 나글란 파라사 깅 사릴리 낭 이상하리 물라사 간양망아 아낭나 랄라키 가야 시 사울 한강가일란 야 예 이약간 예, 이약간 이약간 한강가일란 한강가일란 이약간 시 사울 가용 이티나구일 고나샤사 바기깅 하리사 이스라엘 예, 가야 알리스나 시 사울 물라사 하리낭 이스라엘 예, 다일 다이사 다이사 박수아이 예, 박수아이 disobedience and 꿍 망아 브라더 아시더 아이 힌디 마나틸리사 처치 신라의 힌디 기나미 빠르사 악망아 가와낭 빵이 놓은 앗 있다구이 국산본 아디엔사 후안 챕터 15 후안 챕터 15 verse 6 후안 챕터 15 verse 6 바사인본 아디엔 사바이 꿍앙 신우만 아이 힌디 마나틸리사 아긴 샤이 이따따폰 까툴라든 낭 상아 아트 마뚜뚜요 아트 실라이 띠띠뿐인 아트 이야기스사 아보이 아트 마수수노그 아, 민상 아, 망아따오 일랑 망아따오 아이 미스 언더스탠 아, 베르시클로나이도 앙빵이노 온 앙 울로낭 철치 아따 앙 철치아이 앙 까따완 낭 빵이노 온 디바 앙 마나틸리사 빵이노 온 아이 앙 마나틸리사 철치 낭 빵이노 온 베르시클로나이 또 이빅사빈 아이 힌디 뿌뿐따사 인페르노 꿍 힌디샤 마나틸리사 철치 꿍 힌디샤 마나틸리사 철치 힌디샤 가가 미띤 빠르사망아 가와낭 빵이노 온 나이디니 아니 뽑아 가야낭망아 쌍아 나 나다나틸리사 뿌노 따요린 아이 따빤나 마나틸리 사뚜나이나 철치 다일 따요아이 나깅망아 미엠브로 낭 철치 앙 까마이 꽁 이또아이 나나나틸리사 깅 까따완 까얀 나만 이또아이 마간다 아트 마가가미 빠라사 마할라강 가와 아, 가야낭 빠난낭인 빠난란랑인 사조스 아트 바 부부가스낭 비브리아 아트 바키키빠 까마이사 인요 문이 꿍 이또아이 힌디 마나틸리사 까따완 이또아이 월랑 실비 꿍 힌디 가요온 따요아이 이따따꾸일 물라사 가와인 낭 교스 꿍 가요온 예. 안왕 까일랑한
바로사 크리스천 나이프 나딘 답반나 아노앙 답반나 딘 가윈 우방 마가밋 바로사 망아 가와인 낭조스 한강사 훌리 답반나 후아그나 딘 이따구일 앙살리따 낭조스 둘라더니 고수에 사 비브리아 마라밍 크리티아노 실라이 마이살리따 낭조스 사칸양 부소 빨라기 엔 빠그 불라이 불라얀 사 아라우 아 가비 가야 시 호수에 아이 낙다 군바이 사 카나안 시 호수에 아드 이스라엘리다 콩코르드 카나안 앤 답바따용 마기긴 답바 사망아 가와인 나 이피나 까띠월라낭 빵이노온 따요와이 답밭 마기긴 답밭 사하라판 낭조스 Faithfulness 아이 뚜무뚜꼬이 앙 박수 노드 낭살리타 낭조스 나디아니고 꿍따요 아이 스무노드 낭살리타 낭조스 따요와이 마기긴 예. 마기긴 예, faithful, 따오나, 마기긴, 예, 답밭. And next, 답밭 nothing, 수필린 앙 아띵 까따완, 아트 가윈 이똥 알리핀. 예, 뚫라더니, 아포스톨 파블로. 아포스톨 파블로. 까야, 사 운항 고린도 챕터 9 verse 25 빠그 띠띠 빠그 띠띠삐 빠그 띠띠삐 마이 마이 빠그 띠띠삐 temperate he controlled 막 잉앗 낙 잉앗 사 간양 부하이 깔라 까야 사딩 크리스천 라이프 깔랑은 낭 빠그 띠띠삐 셀프 컨트롤 셀프 리스트레인트 깔랑은 빠그 띠띠삐 and also 답밭 나딘 피나타인 앙 빠그나나사 낭 라만 desire of flesh we are fighting 까사마니 사타나스 아띵 라만 네 fighting 가야 시 파블로 아코이 나마마따이 아라오 다이사 까타완 다이사 라만 We are fighting with 라만 at 부엉 문도 사타나스 And 답바타용 우문나드 북산포나딘 사 운앙디모데 운앙디모데요 Chapter 4 Verse 15 바사이 보나틴 사바이 가인 모 앙망아 바가이나 이또 이따딸 모 앙 이용 사릴리 사망아 이또 우방 앙 이용 빠구 운나드 아이 마키따낭 라핫 디도 지나사비낭 비브리아 엔
이슬라테 니 파블로 까이 티모데 파스토르 티모데 가이모 악마가 바가이나 이또 이탈라가 모 앙 이용 살리 사망아 이도 우방 앙 이용 바구 운나드 아이 마키타낭 라하트 사카투나얀 타요 아이 마기긴 나기긴 맞단다 맞단다 예 야연 2021 next year 2022 이빅사빈 마스 말라삐 마키키타 따요 마키키타 따요 낭팡이노 온 예 마스 말라삐 예 마깅 나기깅 예 맞단다 예 아딘 까타완 나기깅 마이나 마이사키 대로 아띵 에스피리투 아띵 빠나남 빨라타야 답밭 랄라고 나디언을 봐봐 뚫라드 낭 바이시클 브라더즈 앤 시스터스 Can you ride bicycle? Actually 아띵 부하이 아띵 크리스천 라이프 아이 뚫라드 낭 라이딩 바이시클 달랄라빤나 앙 바그타타 포스 낭 2021 막 발릭 타나오 타요사 타웅 이토 사살리타 아테 파키키 사마 아테 마카로 온낭 바공 플라노 사 수수노드나 따온 앙 빠무무 하이나딘 빌랑 크리차노 아이 가야낭 빠그사카이사 비시클레타 바이시클 예 힌디 따요 마린 뚜미길 부말릭사 문동이도 뚫라드낭 이스라엘이다 바카타포스낭 크로싱 패스 앙 레드시 힌디 뿌에데 힌디 닐라 뿌에데 바발레 힌디 실라 예? 힌디 뿌에데 바발릭사 에히토 아니 아니 봐봐 뚫라드낭 이스라엘라이 바가타보스낭 엑소도스 힌디 뿌에데 바발릭사 에히토 사 비브리아 에히토와 이뚜무뚜꼬이 예? 산니부탄나 이토 산니부탄나 이토 날릭다스 따요 물라사 아 산니부탄나 이토 까야 바카타포스 난칼릭다산 힌디뿌에데 바발릭사 문동나 이토 나이디냐니 보바 뚫라드낭 바이시칼 힌디 따요 마링 뚜미띠 뚜미길 부말릭사 문동 이토 사파카 막바 뚫루이 빠라 라망사 랑잇 나이디냐니 보바 브라더지엔 시타스 사 2021 슬로건 안왕 슬로건 예? 막바고 문화하고 예, 시그라도 나니니 월라하고 브라더즈 앤 시터스 아이 예? 날라고 예? 날라고 사파마기 있단 낭 살리 있단 낭 조스 아 빠그 이비 아테 비야야 낭 조스 따요 아이 날라고 그런가요? 빠누나만 볼까요? 사 2022 2022 아띵 타깃 사 필리피나스 일랑 철치 예 일랑 철치 일랑 철치 아데 일랑 미션 브랜치 안왕 타깃 next year 사 2022 예 120 한강 야영 already 100 Churches at the Mission Branch. Next year, my target 120 churches at the Mission Branch. 이또 부여야 돼. 이또 아이 부여야 돼. 예? My faithful brothers and sisters, 필리피나스, and 사파마기 땅낭
bug we are the bug shishika sacrificial one mind and bug snowd 예 부에데 I think target 120 last verse 북산보나딘 사 이사야 chapter 40 이사야 chapter 40 베르시클로 28 한강 31 바사이 보나틴 사바이 힌디 모바 날라만 힌디 모바 나리니 앙빵이논 앙 월랑 한강 디오스 앙 누미카 낭마가 둘로 낭루바 힌디샤 낭이 히나 오 나빠빠 고드만 월랑 막가 따딱 록낭 깐냥 까우나완 샤이 낙 비비가이 낭 라카스 사 마이나 아드 사깐냥 나 월랑 까빵야리안 아이 디나닥닥안 냐앙 깔라카산 마깅 앙망아 까바타안 아이 망이 히나 아트 마빠빠 고드 아트 앙망아 비나타 아이 루보스나 마부부알 무니 실라 나그 히힌타이사 빵이논 아이 막바빠니 바공 라카스 실라이 빨리 앙 랑나 마이 망아 빡빡나 빠랑 망아 아길라 실라이 따딱보 아트 힌디 마빠빠 고드 실라이 랄락가드 아트 힌디 망이 히나 예. 아, 나이스고 앙베르시클로나 이도 아, 앙망아 베르시클로나 이도 예, 사 마이라치 주아션 앤 아, 사 마라민 아, 20 네. 에트 타이 에, 나 물 아, 불라이 불라얀 앙 살리타 앙망아 살리타 나 이도 금가연 낙당가 아고 말라카스 갑방야리안 예 금가연 I can minister 바로사 church at 마리 예 마리 아고 입방하랄랑 에반헬리오 오케이 마라미 살라마포 brothers and sisters 예 마달랑이 보다요 아마나밍 조스 마라밍 살라마포사 빠고 뚜뚜로 사 아민 낭 뚱골사 앙따옹 이디나 구일 박규사뚤롱한 인요까미 우빵까미 아이 기나미 빠라사 인용망아 가와 아코포 아이 나빠 가히나 무니 마가가와포 나밍 안 미션낭 교수 사파마기탄낭 에스피리투 산토 박기우사 뚫롱한 닌요포까미나 마카이사 빠라사 에방헬료 낭조스 우빵 마이빵아랄 나밍 이토사 아밍 철시 박기우사 부하인 닌요뽕 물리 앙 아밍 철치 사타옹 이토낭 나비스 우마사포까미나 왈랑시누만디토 앙 마비고사 박수복 사 에스피리투 산토 라망 포까미 루보스나 나그티티 왈라 이디나달랑 인포 나민 이토사 방알란 니 예수 그리스도 나사미나이 나그마바할 아멘